Hello friend, welcome to my YouTube channel friend. Friend, kajin man agote moi eta video banaisu mankasor aha time ot kintu aji moi ghorot goi asu to friend aji video to dekhibo paribo. Dekhibo paribo je mankasor sorry man Dhubri loi jigon mankasor mane bridge hoi ase nodir maje di maj nodit kine koi kam choli ase. Mane iman mane asurit lage mane kine koi mane maj nodit iman pani majot কিনেকে কাম কৰি আছে আছৰিত লাগে তো ফ্ৰেন্ড আজি ভিডিওটো দেখিব পাৰিব কেনে কই মানে মাছ নদীত কাম কৰি আছে তো ফ্ৰেন্ড ব্লক ভিডিওটো আৰম্ভ কৰো
মানে মানকেশ্বৰৰ পৰা মই পালোৱে ধুবুৰী মানে এইখন ধুবুৰী মানে ঘাট হয় আৰু লজ ঘাট হয় আহি পালোঁ তো ফেন আজি ভিডিঅ'টো এইখিনি আছিল মানকেশ্বৰলৈ ধুবুৰী অহা ভিডিঅ' তো ফেন সকলো ভাল থাকিব সুস্থ থাকিব আৰু মোৰ চেনেলটো যদি কোনোবাই নতুন চাই থাকে ছাবস্ক্রাইব কৰি দিব তো ফেন আজি ভিডিঅ'খিনি এইখিনি ¡Gracias!